ఈ కీబోర్డ్ చూడడానికి చాలా బాగుంది, కాంపాక్ట్ గా కూడా ఉంది, ఇంకా టైప్ చేయడానికి చాలా కంఫర్ట్ గా ఉంది. ఈ కీబోర్డ్ లో స్పెషల్ ఏంటంటే మీరు మీ ఫోన్, ల్యాప్టాప్, టాబ్లెట్ దేనికైనా కనెక్ట్ చేసుకోవచ్చు. సూపర్ విషయం ఏంటంటే 3 ఒకేసారి కనెక్ట్ చేసుకోవచ్చు. అది ఎలా అంటే ఇక్కడ 3 బ్లూటూత్ ఆప్షన్స్ ఉన్నాయి కదా, వాటి ద్వారా ఒక్కొక్కటి ఒక డివైస్ కి కనెక్ట్ చేసి పెట్టుకోవచ్చు. మీరు కళ్ళార్పినంత టైం పట్టదు ఒక డివైస్ నుంచి ఇంకో డివైస్ కి స్విచ్ అవడానికి. ఇంక ఇక్కడ 3 యాప్ కీస్ ఉన్నాయి కదా, షార్ట్ కట్ అసైన్ చేసుకోవచ్చు ఫాస్టర్ వర్క్ ఫ్లో కోసం. మీరు కీ ప్రెస్ చేయగానే యాప్ ఓపెన్ అవుతుంది. ఇంకా డెస్క్ ఆప్షన్ కూడా ఉంది. హై అండ్ సామ్సంగ్ మొబైల్స్ లో డెస్క్టాప్ ఎక్స్పీరియన్స్ ఇస్తుంది. మీ కీబోర్డ్ సరిగా పనిచేయకపోతే పక్కన పెట్టేసి ఈ కీబోర్డ్ వన్స్ ట్రై చేయండి. దీని మోడల్ ఇంకా ప్రైస్ వచ్చేసి కామెంట్స్ లో ఉంది, వన్స్ చెక్ చేయండి. అలానే మన ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి.